인기 캠핑 텐트 탑3 이거 몰랐다가 후회할 뻔. 이걸 나만 모르고 있었네. 폴라리스 캠프의 폴라리스 타우루스 리빙셀 텐트를 가져와 봤음. 원그레이 색상으로 디자인도 예쁘고 57인용이라 가족과 함께 쓰기 딱 좋아. 무게가 24kg이라 처음 설치할 땐 조금 힘들었지만 자립형이라 설치가 의외로 수월하더라고. 넓은 공간 덕분에 4인 가족이 사용해도 충분히 여유롭고 환기 잘 되는 메쉬망까지 있어 통풍도 굿. 장점은 정말 많지만 밝은 색상이다 보니 별로 현상 주의해야 해. 아쉬움보다 만족감이 더 크니깐 마음에 드니깐 별 5개. 이걸 나만 모르고 있었네. 포베아 네스트 더블 텐트가 있다길래 바로 가져와 봤음. 우선 이 텐트 4인용으로 정말 넉넉해서 가족 캠핑에 딱이더라고. 브라운 색상도 고급스럽고 설치도 쉽고 편리해. 특히 이너 텐트 없이도 사용할 수 있어서 공간 활용이 짱짱해. 중량은 21kg인데 그만큼 내구성이 뛰어나고 PU 코팅 덕분에 비오는 날에도 걱정 없지. 측면 출입구가 있어서 이동도 편리하고 메쉬창으로 통풍까지 좋다니 완전 마음에 듦. 캠핑 입문자에게 강력 추천하는 포베아 네스트 더블 텐트. 너무 좋아서 별 5개. 이걸 나만 모르고 있었네. 쿠팡에서 스노우라인 미라클 패밀리 텐트를 발견하고 바로 가져와 봤음. 4인 가족이 사용하기 딱 좋은 리빙셀 텐트라는데 설치도 간편하고 디자인도 고급스러워서 마음에 드네. 무게는 18.1kg으로 약간 무겁지만 튼튼한 재질 덕분에 안심하고 사용할 수 있어. 특히 4개의 출입문 덕분에 접근성이 뛰어나고 내부 결로 현상도 최소화된다고 하니 캠핑의 즐거움이 2배 될 듯. 주말 캠핑을 준비하면서 기대가 커지네. 너무 좋아서 마음에 드니깐 별 5개.